మరియు యెహోవా మోషేకు ఇలాగు సెలవిచ్చెను, నేను మీ దేవుడనైన యెహోవానని నీవు ఇజ్రాయేలీయులతో చెప్పుము. మీరు నివసించిన ఐగుప్తు దేశాచారముల చొప్పున మీరు చేయకూడదు. నేను మిమ్మును రప్పించుచున్న కానాను దేశాచారముల చొప్పున మీరు చేయకూడదు. వారి కట్టడలను బట్టి నడవకూడదు. మీరు నా విధులను గైకొనవలెను. నా కట్టడలను బట్టి నడుచుకొనుటకు వాటిని ఆచరింపవలెను. మీ దేవుడనగు నేను యెహోవాను. మీరు నా కట్టడలను నా విధులను ఆచరింపవలెను. వాటిని గైకొనువాడు వాటి వలన బ్రతుకును. నేను యెహోవాను. మీలో ఎవరు తమ రక్త సంబంధులతో లైంగిక సంబంధం పెట్టుకోకూడదు. నేను యెహోవాను. నీ తండ్రికి గౌరవదాయకంగా ఉన్న నీ తల్లితో లైంగిక సంబంధం పెట్టుకోకూడదు. ఆమె నీ తల్లి. ఆమెతో లైంగిక సంబంధం పెట్టుకోకూడదు. నీ తండ్రి భార్యతో లైంగిక సంబంధం పెట్టుకోకూడదు. అలా చేసి నీ తండ్రిని అగౌరవపరచకూడదు. నీ సహోదరితో, అంటే ఇంట్లో పుట్టినా బయట పుట్టినా, నీ తండ్రి కుమార్తెతోనైనా నీ తల్లి కుమార్తెతోనైనా లైంగిక సంబంధం పెట్టుకోకూడదు. నీ కుమారుడి కుమార్తెతో కానీ కుమార్తెతో కానీ లైంగిక సంబంధము పెట్టుకోకూడదు. అది నీ గౌరవమే. నీ తండ్రికి పుట్టిన నీ తండ్రి భార్య కుమార్తె నీ సహోదరి. ఆమెతో లైంగిక సంబంధము పెట్టుకోకూడదు. నీ తండ్రి సహోదరితో లైంగిక సంబంధము పెట్టుకోకూడదు. ఆమె నీ తండ్రి రక్త సంబంధి. నీ తల్లి సహోదరితో లైంగిక సంబంధము పెట్టుకోకూడదు. ఆమె నీ తల్లి రక్త సంబంధి. నీ తండ్రి సహోదరుని భార్యతో లైంగిక సంబంధము పెట్టుకోవడం ద్వారా అతనిని అగౌరవపరచకూడదు. అంటే అతని భార్యను ఆ ఉద్దేశంతో సమీపించకూడదు. ఆమె నీ పినతల్లి. నీ కోడలితో లైంగిక సంబంధము పెట్టుకోకూడదు. ఆమె నీ కుమారుడి భార్య. ఆమెతో లైంగిక సంబంధము పెట్టుకోకూడదు. నీ సహోదరుని భార్యతో లైంగిక సంబంధము పెట్టుకోకూడదు. అది నీ సహోదరుని గౌరవం. ఒక స్త్రీతోనూ ఆమె కూతురితోనూ లైంగిక సంబంధము పెట్టుకోకూడదు. నీకు లైంగిక సంబంధము ఉన్న స్త్రీ కుమారుడి కూతురితో కానీ ఆమె కూతురితో కానీ లైంగిక సంబంధము పెట్టుకునేందుకు వారిని చేరతీయకూడదు. వారు ఆమె రక్త సంబంధులు. అది దుర్మార్గము. నీ భార్య బతికి ఉండగానే ఆమెను బాధించాలని, ఆమె సహోదరితో లైంగిక సంబంధము పెట్టుకోవాలని ఆమెను పెళ్ళాడకూడదు. ఋతుస్రావం వలన స్త్రీ బయట ఉన్నప్పుడు ఆమెతో లైంగిక సంబంధము పెట్టుకోకూడదు. నీ పొరుగువాడి భార్యతో లైంగిక సంబంధము పెట్టుకుని ఆమె మూలముగా అపవిత్రము కాకూడదు. నీవు నీ సంతానాన్ని మెలేకు దేవుడి కోసం అగ్నిగుండంలో ఎంత మాత్రము అర్పించకూడదు. నీ దేవుని నామాన్ని అపవిత్రపరచకూడదు. నేను యెహోవాను. మెలేకు దేవుడు అంటే అమోనీయుల దేవత పేరది. స్త్రీతో లైంగిక సంబంధం ఉన్నట్టు పురుషునితో ఉండకూడదు. అది అసహ్యం. ఏ జంతువుతోనూ లైంగిక సంబంధము పెట్టుకుని దాని వలన అపవిత్రము కాకూడదు. ఏ స్త్రీ కూడా జంతువుతో లైంగిక సంబంధము పెట్టుకోకూడదు. అది భ్రష్టత్వం. వీటిలో దేని వలనను అపవిత్రత కలుగజేసుకొనకూడదు. నేను మీ ఎదుట నుండి వెళ్ళగొట్టుచున్న జనములు వాటన్నిటి వలన అపవిత్రులైరి. ఆ దేశము అపవిత్రత కలది గనుక నేను దాని మీద దాని దోషశిక్షను మోపుచున్నాను. ఆ దేశమందు కాపురమున్న వారిని వెళ్ళగ్రక్కి వేయుచున్నది.
కాబట్టి ఆ దేశము మీకంటే ముందుగానున్న ప్రజలను వెళ్ళగ్రక్కి వేసిన ప్రకారము మీ అపవిత్రతను బట్టి మిమ్మును వెళ్ళగ్రక్కి వేయకుండునట్లు మీరు అనగా స్వదేశీయే గాని మీలో నివసించు పరదేశీయే గాని ఈ హేయక్రియలన్నిటిలో దేనిని చేయక ఈ నా కట్టడలను నా విధులను ఆచరింపవలెను. ఎవరు అట్టి హేయక్రియలలో దేనినైనను చేయుదురో వారు ప్రజలలో నుండి కొట్టివేయబడుదురు. కాబట్టి మీకంటే ముందుగా నున్నవారు అనుసరించిన ఆ హేయమైన ఆచారములలో దేనినైనను అనుసరించుట వలన అపవిత్రత కలుగజేసుకొనకుండునట్లు నేను మీకు విధించిన విధి ననుసరించి నడుచుకొనవలెను. నేను మీ దేవుడనైన యెహోవాను. ఆమేన్. ఆకాశము నీ మహిమను వివరించుచున్నది, అంతరిక్షము నీ చేతి పనిని ప్రచురించుచున్నది. ఆకాశము నీ మహిమను వివరించుచున్నది, అంతరిక్షము నీ చేతి పనిని ప్రచురించుచున్నది. భాషలేని మాటలేని స్వరమే వినబడనిది, భాషలేని మాటలేని స్వరమే వినబడనిది. పగలు బోధించుచున్నది, రాత్రి జ్ఞానమిచ్చుచున్నది. పగలు బోధించుచున్నది, రాత్రి జ్ఞానమిచ్చుచున్నది. ఆకాశము క్రొత్త భూమి నూతన యెరూషలేము నాకై నిర్మించుచున్నావు. క్రొత్త ఆకాశము క్రొత్త భూమి నూతన యెరూషలేము నాకై నిర్మించుచున్నావు. మేఘరథములపై అరుదించి నన్ను కొనిపోవా, ఆశతో వేచింటిని, త్వరగా దిగిరమ్మయ్యా. ఆశతో వేచింటిని, త్వరగా దిగిరమ్మయ్యా. ఆకాశం వైపు నా కన్నులెత్తుచున్నాను, నా సహాయకుడవు నీవే యేసయ్యా. ఆకాశం వైపు నా కన్నులెత్తుచున్నాను, నా సహాయకుడవు నీవే యేసయ్యా. కలవరము నొందను, కలవరము నొందను, కలవరము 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 నొందను. కలవరము నందను నిను నన్నియున్నాను, కలవరము నందను నిను నన్నియున్నాను. కలత నేను చందను కన్నీళ్లు విడువను, కలత నేను చందను కన్నీళ్లు విడువను. ఆకాశం వైపు నా కన్నులెత్తుచున్నాను, నా సహాయకుడవు నీవే యేసయ్యా. నా సహాయకుడవు నీవే యేసయ్యా, నా సహాయకుడవు నీవే యేసయ్యా.